고춧가루 조금만 밀착 좀 할게요 조금만 밀착요 다같이 시선 가운데 봐주시고요 다같이 하트 한 번이요 자 우리 보라 하트 한 번만 할게요 마지막으로 포인트 한 번만 해볼게요 포인트 한 번만 예 감사합니다 감사합니다 가시면서 한 번만 봐주세요 귀에 한 번 봐주세요 고생하겠습니다 다시 한 번만 봐주세요 키 진짜 커 진닭게도 잘 먹었습니다. 저는 다음날엔 안 먹었습니다. 여러분이 자랑에 밥을 먹으면 좋겠습니다. 고춧가루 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 고추 완성! 다음 영상에서 만나요. 다음 영상에서 만나요. 다음 영상에서 만나요.